네, 안녕하세요. 납땜 명인입니다. 자, 오늘은 제가 여기 커넥터 요거랑 요거에 대해서 설명을 할 건데 B2B 커넥터 중에 요거는 FFC 커넥터고요. 주로 1대1로 연결을 많이 할 때 사용을 하는 커넥터고, 요거는 FPC 커넥터인데 약간 필름 형태로 좀 고급지게 돼 있어요. 근데 일반적으로 FFC 커넥터와 FPC 커넥터를 거의 같다라고 생각하시는 것 같은데 약간의 차이가 있습니다. 그게 뭐냐면 FPC 커넥터 같은 경우에는 주로 이제 주문 제작을 해가지고 여기 이제 회로가 조금 그려져 있어요. 그러니까 회로가 살짝 첨부가 된다라는 소리죠. 그리고 FFC 커넥터 같은 경우에는 주로 1대1로 많이 사용하는 커넥터고 가격이 되게 쌉니다. 이거에 비해서 상당히 싼 편이에요. 그런 차이가 있습니다. 그래서 오늘 이 커넥터를 제가 커넥션 하는 영상을 한번 올려보도록 하겠습니다. 자, 일단 요거는 이제 LCD인데요. 보통 이렇게, 잠시만요. 여기 뚜껑을 열고 항상 자연스럽게 체결을 하면 됩니다. 이렇게 끼우시고, 그리고 여기 뚜껑을 닫고 뭐 이런 형태로 요거는 이제 FPC 커넥터인데 여기에 체결을 할 거예요. 잠시만요. 자, 얘부터 할게요. FPC 커넥터 둘 다 이렇게, 자, 보이시나요? 자, 여기서 뚜껑을 열고, 자, 뚜껑을 열고 자연스럽게, 그리고 뚜껑을 닫고 이런 형태로 해주시면 됩니다. 얘도 마찬가지로 이런 핀셋을 이용해서 자, 이렇게 끼운 상태에서 이렇게 뚜껑을 닫으면 돼요. 자, 한번 보시죠. 자, 이런 형태로 연결을 하는 거예요. 1대1로. 자, 보이시죠? 자, 이렇게 해서 이제 전원을 인가해서 테스트를 하면 됩니다. 그러니까 FFC 커넥터는 그냥 1대1로 연결을 해주는 커넥터라고 생각하시면 돼요. 자, 이런 식으로. 자, 얘 같은 경우는, 자, 뚜껑을 열고 이렇게 쏙 빼고 이렇게 들어서, 자, 다시 이렇게. 자, 이게 뭐라고요? FFC 커넥터입니다. 그리고 이렇게 필름 형태로 돼가지고, 자, 좀 가까이 한번 볼게요. 여기 자세히 보시면은 회로가 그려져 있어요. 요런 형태의 색깔과 회로가 그려져 있으면은 FPC 커넥터라고 보시면 됩니다. 오늘은 요 두 커넥터의 차이점에 대해서 한번 알아봤습니다. 자, 그럼 오늘도 날씨 더운데 좋은 하루 되시기 바랍니다. 감사합니다.